ជម្រាបសួរខ្ញុំម៉ាឈ្មោះលីហេងថ្ងៃមុនខ្ញុំបានលើកឡើងអំពីប្រព័ន្ធតុលាការកម្ពុជានៃសេរីភាពនីតិថ្ងៃនេះខ្ញុំសូមលើកឡើងបន្តមួយទៀតឬក៏ចំណុចមួយទៀតនៃសេរីភាពនីតិគឺផតតាំងតែផតតាំងនេះខ្ញុំបានលើកជាសំណួរ4ដូចខាងក្រោមគឺទី1តើអ្វីទៅជាផតតាំងទី2ហើយអ្វីនៅក្នុងសេរីភាពនីតិត្រូវសិក្សាពីផតតាំងទី3តើនៅក្នុងផតតាំងសិក្សាពីអ្វីខ្លះនិងសំណួរទី4បកស្រាយចំណុចសំខាន់ៗនៃផតតាំងអញ្ចឹងយើងចូលដល់ពាក់ព័ន្ធជាមួយនឹងសំណួរទី1ពាក់ព័ន្ធជាមួយនឹងតើអ្វីទៅជាផតតាំងខ្ញុំបានលើកឡើងពាក់ព័ន្ធជាមួយនឹងអត្ថន័យជំនួយដូចខាងក្រោមគឺទី1ផតតាំងគឺជាតតាំងជាលិខិតអក្សរឬមិនមែនជាលិខិតអក្សរដែលជាមូលដ្ឋាននៃការសម្រេចក្តីរបស់តុលាការផតតាំងគឺជាមធ្យោបាយមួយសម្រាប់បញ្ជាក់អំពីអង្គហេតុផតតាំងមានន័យដូចខាងក្រោមតាមន័យទលាយផតតាំងគឺជាការចូលបង្ហាញឲ្យឃើញនៅអត្ថភាពនៃអំពើឬលិខិតកតញ្ញុតណាមួយតាមន័យចង្អៀតគឺជាវិធីដែលប្រើដើម្បីបង្ហាញឲ្យឃើញនៅផតតាំងនេះអញ្ចឹងដែលប៉ុនជាមួយនឹងអត្ថន័យផតតាំងដែលទូទៅវាបានឲ្យនិយមន័យ3ហ្នឹងដែល3លើខាងលើគឺមានប្រភពដូចខាងក្រោមអញ្ចឹងខ្ញុំសូមបកស្រាយតទៅជាមួយនឹងអត្ថន័យទី1ដែលគេហៅថាជាតតាំងពាក្យតតាំងហ្នឹងវាអាចជាការសម្គាល់ឬជាដើមដែលការសម្គាល់ហ្នឹងវាអាចជាលិខិតលិលាអក្សរឬជាកិច្ចសន្យាលិខិតបញ្ជាក់អីមួយជាដើមឬក៏មិនមែនជាលិខិតជាវត្ថុដែលជាដូចជាម៉ូតូឬក៏កំបិតបថៃជាដើមដែលសម្រាប់យកបណ្ណមើលដែលជាមូលដ្ឋាននៃការសម្ដែងសក្តីរបស់តុលាការមានថាតុលាការដើម្បីទៅលើលិខិតឬក៏វត្ថុហ្នឹងហើយដែលជាមូលដ្ឋានដែលគាត់ប្រើសម្រាប់បកស្រាយថាភាគីនេះបានប្រើកំបិតទៅចាក់ទៅភាគីនេះដែលស្នាមកំបិតជាមួយនឹងស្នាមដែលភាគីម្ខាងទៀតត្រូវបានមុតហ្នឹងវាដូចគ្នាអញ្ចឹងនាំឲ្យការបកស្រាយចំនួនធៀបសំបល់មើលត្រូវគ្នាឬក៏ជាការបញ្ជាក់ថាដោយសារតាមមានលិខិតរបស់ភិគីកនិងភិគីខបង្ហាញថាខ្លឹមសារបែបនេះអញ្ចឹងតារាការនឹងស្រាវជ្រាវតាមខ្លឹមសារដែលមានការអះអាងរបស់ភិគីណាមួយអញ្ចឹងផតតាំងគឺវាហាក់បីជំនឿរូបភាពបែបហ្នឹងអញ្ចឹងខ្ញុំសូមចូលបន្តទៀតពាក់ព័ន្ធជាមួយនឹងអត្ថន័យផតតាំងដែលខាងលើគឺជាអត្ថន័យនៃផតតាំងដល់ពេលខាងក្រោមនេះគឺជាអត្ថន័យនៃផតតាំងតាមប្រភេទនីមួយៗដូចជាផតតាំងជាមនុស្សដែលមានខ្លឹមសារដូចខាងលើផតតាំងជាវត្ថុដែលមានខ្លឹមសារដូចខាងលើនេះដែរផតតាំងជាឯកសារដែលមានខ្លឹមសារដូចខាងលើនេះផតតាំងប្រយោលគឺជាផតតាំងដែលបញ្ជាក់អំពីអត្ថភាពឬដាត់ធភាពនៃអង្គហេតុប្រយោលឬអង្គហេតុបន្ទាប់បន្សំដែលមានប្រយោលក្នុងការបញ្ជាក់អំពីអង្គហេតុផ្ទាល់អញ្ចឹងបែបប៉ុនជាមួយនឹងផតតាំងបន្ទាប់នេះគឺផតតាំងផ្ទាល់ហើយផតតាំងផ្ទាល់វាមានលក្ខណៈបែបនេះដូចខ្ញុំបានបង្ហាញនេះបន្ទាប់មកទៀតបែបប៉ុនជាមួយនឹងផតតាំងផ្ទុយគឺជាផតតាំងដែលដាក់ដោយភាគីម្ខាងទៀតដែលតវ៉ាចំពោះអង្គហេតុដែលមានការអះអាងហើយនេះផតតាំងស្របអញ្ចឹងវាថាផតតាំងស្របគឺមានលក្ខណៈបែបនេះបន្តមកទៀតក៏មានផតតាំងផ្ទុយបរិស័ទជាមួយផតតាំងស្របហ្នឹងទៅអានេះផតតាំងជាអេឡិចត្រូនិកដែលខ្ញុំបានដកស្រង់ចេញពីសភៅសំដោះដកស្រង់ចេញពីច្បាប់ពាក់ព័ន្ធជាមួយនឹងប្រតិកម្មតាមប៉ូលីត្រូនិកឆ្នាំ2019យើងបន្តមកទៀតផតតាំងដែលគ្មានតំណាក់តំណងនឹងអង្គហេតុដែលមានខ្លឹមសារដូចខាងលើនេះតាមមកទៀតផតតាំងដែលមានតំណងជាមួយអង្គហេតុដែលមានខ្លឹមសារដូចខាងលើនេះអញ្ចឹងអ្វីដែលខ្ញុំបានរៀបរាប់ពាក់ព័ន្ធជាមួយនឹងពាក់ព័ន្ធជាមួយនឹងផតតាំងគឺខ្ញុំសូមបានអានទេដោយសារមានលក្ខណៈច្រើនអញ្ចឹងខ្ញុំលើកទឹកចិត្តដល់បងប្អូនអានឬក៏ផលិតបន្ថែមទៀតនិងបកស្រាយបន្ថែមទៀតដោយខ្ញុំបានឲ្យនិយមន័យដែលខ្ញុំដកស្រង់ចេញពីសភៅជាច្រើនក្នុងនេះអញ្ចឹងខ្ញុំសូមលើកពាក់ព័ន្ធជាមួយនឹងមូលដ្ឋានដែលតាក់ទងជាមួយនឹងផតតាំងដែលសំខាន់បំផុតគឺមានចែងនៅក្នុងរដ្ឋធម្មនុញ្ញមាត្រា38កថាខណ្ឌ4នៃរដ្ឋធម្មនុញ្ញកម្ពុជារបស់យើងឆ្នាំ1993គេបានចែងថាការទទួលសារភាពដែលកើតឡើងពីការបង្ខិតបង្ខំតាមផ្លូវកាយក្តីតាមផ្លូវចិត្តក្តីមិនត្រូវទុកជាផុសតាំងនៃប្រតិភពទេការចែងនេះលើបើយើងពិនិត្យតពន់ជាមួយនឹងពាក្យផុសតាំងដែលមាននៅក្នុងរដ្ឋធម្មនុញ្ញគឺគេផ្ដោតទៅលើផុសតាំងដែលមានតកតងជាមួយនីតិប្រមត្តឬក៏បទល្មើសប្រមត្តជាដើមដែលនិយាយពីប្រតិភពចឹងតតនឹងផតតាំងនេះក៏វាមានអាចរត់វេនេះឬក៏ប្រមត្តដែលជាសញ្ញានៃយើងឃើញនៅក្នុងរដ្ឋធម្មនុញ្ញក៏បានគេបញ្ជាក់ពីតតជាមួយនឹងប្រមត្តការទទួលយកផតតាំងមួយវិញទៀតនៅក្នុងវិធានផតតាំងនៃប្រជាកម្ពុជាគេបានបែងចែកប្រព័ន្ធផតតាំងជា2គឺប្រព័ន្ធអគុយសតោនិងប្រព័ន្ធអង្គីសតោដែលប្រព័ន្ធអគុយសតោគឺភាគីជាអ្នកដាក់ផតតាំងជូនចៅក្រមហើយចៅក្រមត្រូវអព្យាក្រឹតចំពោះការដោះស្រាយក្នុងរឿងក្តីរបស់ខ្លួនចំណែកឯប្រព័ន្ធអង្គីស្ទួរគឺចៅក្រមមានទូនាទីរកផុសតាំងពាក់ព័ន្ធវិវាទមកដោះស្រាយបញ្ហាអញ្ចឹងពាក់ព័ន្ធជាមួយនឹងប្រព័ន្ធផុសតាំងនេះគឺខ្ញុំបានដកស្រង់ចេញពីសភុរដ្ឋវិទ្យានៃកម្ពុជាដែលខ្ញុំលើកជាមូលដ្ឋានតាំងតែយកមកសិក្សាហ្នឹងហើយ
ให้กับยมบาลเป็นเด็กจิตร้านตุ๊กบยมโยธาสำคัญกับยมบาลจับมาจบขนมภายในบยมคือจะต้องจมวันหนึ่งปอนพอตังแต่ยังอันเบอร์บาลท่าปอนมวยคือพิจิตรจะได้พอตังให้ในปอนมวยจิตคือจีตลาดก้าหรือก็ใจคล้องจีนอารมณ์พอตังมาดองสไนเดี๋ยวนี้ไปต่อเป็นยมบาลบอกสไนจะต้องจมวันสมโนตีมือรุ่นยมสมโจดอสมโนตีปีคือให้ระบายเนื้อขนมสักการเมตเตอร์สักซาบีพอตังมูลให้เด็กเตอร์สักซาบีพอตังมีด้วยขังคราวตีมวยการสไนโรการเปิดเมื่อท่าพอตังคือจีการปัจจัยการเปิดเอาไว้มวยแต่กลุ่มเราในพอตังคือสไปโรการปัดนั่งดูกรมูลไฮโปเกเดปการนั่งคือสำคัญนั่งคือการสไปโรการปัดที่ปีการบัญชีอัมพีอังไฮดูการเลือกไล่ระบบเพียกีเมื่อท่านนั่งไปแบบเพียกีเลือกไล่หลายน้ำมวยดูกรอังไฮน้ำมวยดูกรบัญชีฉันก็อัดมินพอตังดูกรจิการบัญชีไอ้มวยดำไปท่าอังไฮบอกก่อนนั่งบัญชีเมียนเมนดำไปคอนโทรลการเลือกไล่ระบบก่อนทันทีไปคือจะมูลท่านสำหรับสำหรับสิ่งใดระบบตลาดการเมื่อท่านตลาดการการสำหรับสิ่งใดบางก้อนถือจะโกงการถือเป็นตัวเลือกพอตังแต่มันดัดล่างแบบเปกี้หนึ่งการสบายโดยระบบปุกกวนให้มือที่มูลให้การมีเซนเซนที่วิ่งใส่ตัวเลือกการยกให้ระบบแต่ก่อนเหนียดได้ยังสมเลยมูลให้ใบขังเลือกแบบพอนจมูกในการยกให้มันยังแบบพอนจมูกหนึ่งพอตังซึ่งเป็นตัวไปยังบ้านแบบจบแบบพอนจมูกหนึ่งสมโนติปีรู้ยังโจดสมโนติใบและเชื่อสมโนสำคัญของนั้นคือตามในโครงพอตังศึกษาเปลี่ยนไปครับจึงได้ป้อนอยู่มือหนึ่งพอตังยมบาลมีปีจุ่มในทมทมคือจะต้องจุ่มบุยดับตุบในพอตังหรือจะให้ทางเนี่ยหน้าในจะเนี่ยดับพอตังหายในตีปีมาโชว์บายในพอตังแต่ผมโชว์บายในพอตังคือมีพอตังไว้คลาให้ดับอย่างเดิมเด็กจูนเตอร์ตลาดกลางจังได้ป้อนจุ่มบุยหนึ่งจุ่มในตีมุ้ยบรรทุกในพอตังคือยังบางใจจะปีจุ่มนั่นคือบรรทุกในพอตังในกระไดรอดเวนี้ให้หนึ่งบรรทุกพอตังในเรื่องกระไดปรมตอนมีทางการดับพอตังในกระไดรอดเวนี้ให้หนึ่งการดับพอตังในกระไดปรมตอนจะพูดการดับพอตังในเรื่องแบบนี้คือการดับพอตังหรือบอกกูผิดคีให้ในการตามกฎหมายเป็นท่านบอกใจกรามจำได้ยังเรื่องก็ได้ประมาณตอนการดับพอตังหรือบอกใจกรามในการดับพอตังเหมือนตอนเหมือนซ้อมหรือบอกผิดคีจึงเหมือนตกในพอตังโดยยมมันบอกใจขังเลยประตอนมาที่ยังศึกษาแต่พวกมันจมูกนั้นมาโชว์ใบพอตังได้มาโชว์ใบพอตังเงินปีจะมันทมทนคือตีมุ้ยประเภทในพอตังตีปีการทำพอตังถึงพูดตลาดการยังยิมพูดประเภทในพอตังเดี๋ยวยมโยตามสเปซแกรมแต่เดี๋ยวยมบานบอกใส่ขันเลยนี่คือมินดูเชียสมเนสสกายเพียบสจาทีจำลายซาลาเพียบสมบัติหนึ่งการผินดัดซ้ำไปเนี่ยนั่นคือซาลิชัยจำลายอาการบางครั้งพอตังจิบัวตลาดก้าคือมินปีจิบัวพองไล่คือเพียบอาจจะตัวโยบ้านยมบานวงกระช้อคือจะกระดาพอตังในบอกเปกีหากหนึ่งมือที่การตัวโยได้การตัวโยนี่ยมสตาร์ตเลยการตัวโยได้ใจกรามจังแบบป้อนจมูกนั่งไกลอย่างบางครั้งพอตังนี่คือเรื่องสำคัญนะดำไปยังนั่งทางไปได้ยังในพอตังหรือก็เป็นเอกสารนะครับยังนักเติร์ดหลายการดำไปตลาดการตัวโยยังเติร์ดโฟเดมเล็กจะตามเตะที่หนึ่งแบบบัตรฉบับจมูกนั่งแหละขั้นในการตัวโยได้แหละขั้นในการตัวโยในเครื่องสะเพริดกระดานเตะยังมาเล็กแล้วนั่นคือมันเติมมีกำลังจีเจ้าแหละครั้งเตะปัตตาเกอเอาจากโกก้าสุดจะระเพียบในพอตังจมูกนั่งโกก้าสุดในทางโน้ตระบบมันเลยมีทางไปได้ยังดับพอตังหรือก็พอตังเห็นเลือดบ้านนั่นคืออะไรในมิ้นกับน็อตจิโกกาปีของเลือดในยมันบอสไลน์หนึ่งจังแบบปอนจมูกหนึ่งสมดุลที่ใบในเลือดไหลแบบปอนจมูกหนึ่งการศึกษาเอาไปคลานในตรงพอตังในสิ่งใดบางแต่คือยมิ้นปีจมูกทมๆภายในประมาณจมูกคอนโทรลประธานจิตจังนำใบดังจมูกแบบปอนจมูกจมูกหนึ่งมุ้ยยื่นโจดแบบปอนจมูกหนึ่งสมดุลที่บุญคือการบอสไลน์จมูกสังครั้งในพอตังแต่ไม่สบายโจเลยการจมูกมีพอตังส่วนบอสไลน์ในการกล่าวจึงยังจดจ่อแต่ต้องจมูกนั่งจมูกตีมุ้ยแต่จมูกทมนั่นคือแต่ต้องจมูกบรรทุบในพอตังจึงจะการเอาอยู่บอลยมได้บนเส้นเย็นอย่างอักเนียสบายอยู่หลายการเดี๋ยวจะมาคือเมื่อตามพลังบอลยมเดินยมหายในหายไปต้องไปเทียบจำเมื่อตามแต่ป้อนจมูกนั่งจมูกคลำซ่าในยมหายขังเลยได้ยมหายคือแต่ป้อนจมูกนั่งตามพลังนั่งแต่ตามพลังนั่นคือยมบานดอกสร้างจิงปีสะพายเสียงมิดแต่กัมพูชีโดยทราบแต่เรื่องเล่ารอบเวนี่จะต้องจมูกในโครซ่าการมาเซตตรอบสมบัติกิจสันอย่างการทะเนียกระตับเกตเซนเซนทิสในกูปิกิบ้านดังฉบับปีจำเนี่ยทำนองระบบปุ๊กเกอการจับด้ามระหกดาวเปมินวิบิดกัดไหลโดยนี้การได้เอาติกิมือมวยบางฮันพอตังมันจับปีการเล็กลายระบบปุ๊กเกคือปัจจัยเติมเติมหนาจุ่มพวกจำนั้นเปย์เลี้ยหนึ่งมีเพียสมาร์คในจุ่มพวกมุกฉบับให้บรรทบในการดับพอตังลำบงเกคือด้ามันดังหรือเนี่ยด้าเปียมันดังในเครื่องวิบิดรอดเวนีมีในทางในเปย์ได้มีวิบิดกัดไหลแบบป้อนจุ่มมือหนึ่งวิบิดรอดเวนีกิจสันจายมุทอกิจสันจาจุ่มโกลคือดาวมันดังแต่มันดังเกท้ามันอ่านวัดตับกิจหรือก่อกิจสัญญานั้นคือก็ถ่ายดาวพอตายมาเอาท่าหากได้บันกวัดมันดังเกจึงมูลหายก็มีองค์หายเองยังไงแต่บางทีกิจสัญญาทวีโฮดอมไงอ่านวัดตับกิจก็อ่านวัดจึงยังโยลพอตังโยลการอ่านวัดตับกิจโยลการขมิ้นมาตัวละไว้ปีพิกีมาครั้งที่ตัดดาวพอตังจุนตลาดกาดำไว้ไอ้ก็
ปิจารณาเรื่องบิดเบี้ยระบบกวนตีถ้าสัมผัสพ่อหนึ่งดับสายอย่างโดยมันเด็กยังจิการสายต่อมาวิ่งโดยสร้างถึงมีการดับบรรทุกปีดามเจ้านี่ให้เติมปีกีมาค้างเตี้ยไทยถ้าจ้องจมลายหรือเนี่ยในตรีบานกีประดังคือเติมดับพ่อตั้งตุยครองโกมน้องถาพ่อตั้งปีกีดามเจ้าดับเมาข้อปีการเปิดจังโดยสร้างแต่มีการดับพ่อตั้งปีดามเจ้าจังจ้องจมลายก็อาจดับพ่อตั้งบันไดดับใบสายต่อจมวยนั้นการเลือกล้างระบบดามเจ้าหรือนี้ในครองดึงได้ตอนไปนี้พอตั้งเป็นจุดสำคัญนะสำหรับพิกี้ในมือดีมวยได้ดำเนินการเรียบจอมพอตั้งในบางตอนเต้นของสโลปตามเต็มที่ดำไปได้จนตลาดการผินดักให้ใช้กล้องจีเนียตุลปินดักนั่งบ่มเป็นเหมือนไทม์จำล็อกพักขาดมวยจมยุ่นได้แปะป้อนจมวยในฉบับดำเนินจังเมื่อทางในครองเรือกระไดรอดเวนี้นี่คือใช้กล้องจานแต่กับตัวผินดักเป็นไทม์แปะป้อนจมวยในพอตั้งดับพิกี้ดับมาในครองเรือกระไดบอกก่อนให้แปะป้อนจมวยในเรือกระไดรอดเวนี้คือมีนชาร์ลดึงยมบาลเบาสายทางเลยในเมเดียนยมจังจังมันต้องไปยังมันบอกสายแบบป้อนจมูกหนึ่งการดับพอตั้งแต่บอกกูไปกี่รู้ยังโจดอแบบป้อนจมูกหนึ่งการบอกไปเหมือนท่านแบบว่าใจครับบทตัวใบเฉียบไปกี่เมียนตุนตีของดับพอตั้งจุนตลาการปัดเม็ดใต้ใจครับเหมือนอาณาสกรรมหรือเหมือนทั่วไปสักไล่จมพวกการดับสายหนึ่งจริงสุดในสมัยแต่บอกล้วนจุนไปกี่เมียนในฐานใจครับมันปราศจากนายแต่บอกล้วนแต่ฉบับบางตอนเอาครึ่งโกอมรองจุนร้อนอย่างเมียนการดับพอตั้งในบางตรงไตรปีไปกี่ในมือเดียวมวยมวยเวียนทิศใจกล้องกับอัจปราชั้นที่หนึ่งสัตว์ครองกาช่วยดอสไลบิบิทดอกบอกกูบิกิผ่องไหนครองกาในเดชบับบางดอจุนนั่งเหมือนปักปอดอพอมบยอยกูบิกิให้การปราชั้นที่หนึ่งสัตว์นี่คือเตรแต่ปรองบยัดคลังนะปรู้อาจจะเฉียบมีดกับหอกข้างดินไหนดอกมีดการบ่มปีนกรอมเสือท้อหรือฉบับจะโทรมีดให้การไปบนทางดอกบอกใจกล้องคือมันเตรหลุมเอียงจะช่วยบิกิมาข้างหน้าไหลหรือดอกมีดมูลหักนานมวยไหลให้เตรแต่อาบเชี่ยกันดักขัดจมปุ๊บบิกิแต่งออจังคลมซาขังเลอนั่นคือบางแห่งขาดใจกล้องการอัตราบานชันตีหรือสับบกวัดเหม็นของการสำรักของการชื่อหรือว่ามันชื่อดอกปีกีนามวยเหม็นปนไตการปลายชันตีหรือสับบกวัดนั้นคือเหมือนเอาไอ้เตยหลุมลบผมเปลี่ยนพอมันยัดบอกปีกีลอยหลุมลบผมเปลี่ยนนี่มันในท่ามันเป็นจิตนาสำรักได้ลำเอียงแต่เลยปีกีนามวยดอกมูลให้นามวยลอยบางส่วนจุดกวัดปลายชันตีหรือสับโจรหรือพวกโปรไกในฉบับบานกำหนดหรือก่อนฉบับบานลอยนั้นปีกีอาจเป็นกวัดบางแบบปอนจมวยนั่งกับพ่อผิดได้หรือก็มูลหายเซ็นเซ็นเจ็ดในใจกรามนั้นสมรักดูนี่ตูนตีระบบใจกรามในเครื่องเรื่องใดรอดเวนี่คือมีแหลกหนักแบบนั้นสิการไปเหมือนท่านระบบใจกรามในเรื่องกระไดจังยังโชว์รอดอยู่ในมือเจ็ดแบบปอนจมูกในเรื่องกระไดเป็นมาตอนใจกรามเปลี่ยนเนี้ยใจกรามเสือบซัวบ่ายเฉียนตูนตีสไบโรสไลชิลปิดพอกตังบัดจุนตลาดกาปินดับใบดับพอกตังแต่เลยจนสงสัยหรือจนจับเฉาให้แต่ใจกรามเมียนตูนตีของการสไบโรพอกตังคือเดือดสาโกก้าซานามัตทักมินโตจมพวกโกกาสันมัดดักมินโตหรือโกกาสัจจะเทียนในนี้ตกเมียนในถาจนหรือบกโกดังไรน่ะจับตกตักมินโตดอราบหน้าผมตอนเมียนสกเดย์สำหรับสถาปโปรามเตียโตตะเลยจนหรือบกโกนุยังแต่ปอนจมวยนั่งโกกาในการสไบโรพอตังโดยตลาดกานั่นคือหยิบไอตะเลยโกกาสัจจะเทียนในนี้ตกนี่ไอได้โกกานั่นคือยีโกกาสำคัญพดมุ้ยในการโตรตรงดำเนินการโปรโมตอนกับมอญเมียนการสำหรับสกเดย์โดยลำเอียงดูก็สบายสักได้โดยคอกหลายน้ำมือจุดพวกเพื่อกี้ได้กวาดเตลูเปียยูร์ท่อได้กาบจอบโต๊ะจุดจานชั้นน้ำดูก็กาบจอบโต๊ะโดยขมิ้นพอตังตรมตรึงจังครองเรื่องได้โปรโมตอนการสไลด์โดยพอตังคือเกย์บรรทุกดับบรรทุกตะเลสถาบันตลาดกลางดับใบสำหรับท่าดาวเทียโต๊ะไหนน้าเอาไหนน้าจอบปนตะเนียกี้ดูก็จอบปิดต้นในการมาไว้เดี๋ยวนี้ตลาดกลางเตลูดับพอตังบางตรมตรึงตามเด็ดที่ตามกฎกรมฉบับดับใบช่วยมีเพียบยูร์ท่อแต่งสองแข้งแต่งจนโรงครัวหนึ่งจนสองสายเดี๋ยวนี้เดี๋ยวซาแต่เมียนตูนตีอย่างสำคัญของการสไปร์โรพอตังนี่ให้เติบใจกรัมไอจิก้าใจกรัมเซิร์ฟไอปลายกับล้างซาเทียนน่ะได้เชียร์ในโกบาร์อยู่ตัวทัวร์โครงการช่วยสไปร์โรพอตังกระตั้งเตะทีฉบับจังเดียบอลจมูกในการสไปร์โรพอตังบอลตลาดการนั่นคือยังเคยเมียนใจกรัมได้ยิ่งสุดได้ตัวเลยใจกรัมช่วยจมเนี้ยไอจิก้าได้ยิ่งสุดได้ตัวเลยเปลี่ยนเนี้ยใจกรัมเซิร์ฟคือตัดใจกรัมเซิร์ฟสู้ได้กระตั้งเตะทีประมาณตอนนั้นคือก่อนไอปลายกับล้างในโกบาร์อยู่ทัวร์ของการสไปร์โรพอตังแต่พอถึงการสไปร์โรพอตังกับเรื่องใดดูก่อนเตะทีโปรโมตอนมีฉลามที่ยิ่งสมหันปันนั้นจึงยิ่งโจดอดับหนักการดับโบว์ไอ้เมื่อเรื่องใดโปรโมตอนคืออายุก้าที่ในดับนางโดยเปลี่ยนง้าบันเทิงเหมือนกันง้าเติร์ดหลักการดับใบสไปร์โรกาปัดในบอลเมอร์จึงประตูมาเทียบในเปย์ได้อายุก้าบันดังถามมีปอร์ดเมียนในบอลเมอร์หรือมีกับดังปีบอลเมอร์เปลี่ยนง้าเติร์ดสไปร์โรพอตังโดยเทียบซ้ำในบอลเมอร์ดับใบเธอได้สำหรับจอดประกันหรือผมจอดประกันแต่ตามเตะทีจะมาผมน้องพอสั้นเรียนง้าเธอการจอดประกันจึงการจัดการบอกเรียนง่ายหนึ่งบรรจุเตอร์จักรกรรมจบสู้ของทางเจ็ดคือจักรกรรมจบสู้เตอร์สไปร์โรพอตังดับบรรทุกหนึ่งพอตังดับบรรทุกให้บัมเบียนพอตังกรุบกร้อนคือจักรกรรมจบสู้บรรจุรุ่นเตอร์จุนนท์เปลี่ยบัมสันเจียมในพอตังเต้คือจักรกรรมจบสู้หนึ่งเลือกชาวแปะป้อนจุ่มมือหนึ่งบอลละเมอหนึ่งให้จุนเมืองเตอร์เปลี่ยนง่ายหนึ่งคู่ปีกีเป็นอย่างเต็มตอนนี้เดาซาแต่เมียนการจุนนท์เปลี่ย
คือการบังสานาการสุสานเสนาเป็นดั้งหนึ่งบ่อทรายเวียนไหลผ่องการดอกบกุเปกีติดตามแต่ที่สานาการนั่งจังสุดในสำรับดอนติโตหรือผมดอนติโตให้ประการในมีการดอนติโตหรือก่อนผมดอนติโตได้สมัยช่วงสุดในสำรับนั่นคือเปกีเป็นชัดอาจจะดังเตอร์สถานการณ์จวนกระปุ้นบ้านมาไทม์เทียนให้ในจีนเป็นสักคือแบบก่อนจุดบริการดังดอกบกจนจบเช้าหรือก่อนประชาชนหนึ่งเป็นมีการดอนติโตมาก่อนซึ่งแต่ก่อนจุดบริหนึ่งการอภิปรายหรือบอกใจกร้อมคือมีแหลกหนักแบบหนึ่งแต่ยมบางฮันการกร้อมนี่แต่ปอนอยู่เหมือนหนึ่งลำโพงแต่ทีแต่ลำโพงแต่ทีนี่คือยมจังบางฮันคานไปแดดพิกีดูก่อนจนจบเจ้าจนสองไซดามเดินเดินเวนี้ก็ได้ดูก่อนเนี่ยแต่ปอนอยู่เหมือนหนึ่งเรื่องใดประมาณต้นคือก่อนอัดดับพอตังบางในการตามแบบหน้าการในมือดูมวยเดี๋ยวไปจะเลือกโกลกาสไรในพอตังโครงการดับพอตังจุนตลาดการทางเรื่องใดประมาณต้นหนึ่งเช่นแต่ปอนอยู่เหมือนหนึ่งการดับพอตังได้ตลาดการหรือใจกร้อมคือยมส่งบางฮันเป็นนั้นประมาณที่ยมโจดอแต่ปอนอยู่เหมือนหนึ่งการดับพอตั้งมาต่อมาซ้อมระบบพิกีดังในครั้งเรื่องใดโปรโมตอนคือมีนจนตรงครัวหรือตามดังดอทเวดีอาจทีมที่อ่อยช่วยโจทย์เกษตรกรรมด้วยสมดังอย่างนี้จัดปีอำเภอระบบจนจบเจ้าด้วยกับจนสร้างไซต์เด็กเกย์สร้างมาทำการประกอบระเบิดหนึ่งใจโดยที่การทีมที่สมดังเอาไว้มุ้ยคือเตรียมมีนพอตั้งเหมือนแจกจุนใจกรามผินดจำนายจนจบเจ้าได้เตรียมบางเพลียงงานจนประกันนั่งกับปงต่อสู้ได้ในตลาดก้าคือการแต่เมียนกระทำบุกเกย์เลิกพักตั้งแต่ไลน์น่ะได้เมียนประชาสำหรับคลุ้นดังใบชราชอการจอมประกันดอกบอตลากาได้โยธามันตรมตรึงจึงมีทางการอัพพักตั้งคือพิกิจว่าคือในแต่เมียนสตาร์พักตั้งจนในตามเต็มที่มีนิยมเลือกแรงขังเลยนั้นสำหรับบอกว่าจำพวกบรรทบในพักตั้งคือนิยมเมียนโดยการบอกสายขังเลยจึงนิยมส่งโจดอกตอเป็นที่ตัดต้นจุ่มไว้ในมันโชว์บายพักตั้งได้มันโชว์บายพักตั้งคือสำหรับแต่เลิกพักตั้งเอาไว้ที่จะพักตั้งดูกรูปคลิปในพักตั้งดูกรเพจในพักตั้งจะทำได้ประเภทในพอตังยมบาลสมดุลังจุ่มเป็นทีมวยแบบบอลจุ่มเป็นหนึ่งสมเนยสมเนยก็จีละขั้นตะโพลเพียบในกิจสัญญาปัตย์แบบไอ้ทะเลแก่นะบอลสมเนยหรือกอลิกัดได้พิคีในมือในมือบอลเหมือนกันล้างคือมินโกอุ่มน้องสำหรับเป็นเจ็บกิจการแบบปุ๊กเกย์อ่อยกันแต่ฉบับหลอกได้สักโก้อุ่มน้องในการเหมือนกันสมเนยหรือกอลิกัดนั่งโก้อุ่มน้องในพอตังหาไม่โดยจะโดยขณีน้อมเอาใจกรำอาจพิจารณาแต่เลอสมเนยแบบพิคีตกเฉพาะตังเหมือนเจ็บอังหันจุดบูสมเนยทางบ้านบางใจจุดใบแบบเพชรคือแต่ปอนจุดมวยในหลีกขัดอย่าทับพูดหลีกขัดไอกระชนนั่งสมเนยเซนเซนเตียนได้สมเนยทางใบแบบเพชรนี้คุณยมสมบัติบอกสายเด้เดือดซาดยมบานบอกสายแต่ปอนจุดมวยหลีกขัดก็จะยึดดูกอไอกระซาเซนเซนเตียนยมบานบอกสายในวีดีโอขังเลยรวยฉะนั้นทางนี้อาจจะเมื่อบานแต่บาร์เลนทางจังซีอย่างไรแต่ปอนจุดมวยในสมเนยได้ทางใบแบบเพชรนี้คือในทางนี้อาจจะเมื่อแต่ปอนจุดมวยนั้นจะเพิ่มจุดได้ตามเตะในการมาเชียร์บานแต่ใบแต่ยมบางฮาร์ดบ้านคือสมเนยคือจะหลีกขัดรอครอหรือคัดแต่งออกตัวใบจะหรือคัดยาตาพูดหรือคัดไอกระจนหรือคัดเซ็งๆก็จับตุ๊กเชี่ยสำเนยหรือก็กระดาษระบายการะบายกาขณะในระบายกากระตาสำหรับไฮเดนนี่คือเชี่ยสำเนยได้สำเนยนี่คือมินในตันเรียนมาเต้นเอาไว้เอาจิตกิเลียะซอได้อาจเป็นจับไฮกาหรือก็ปากกายมือบ้านก็จับตุ๊กเชี่ยสำเนยยังไงได้สำเนยนี่คือเงียบไร้ท่าอาจจะพอตังก็เหมือนพอตังหรือนี่ยังใบอาจโยสำเนยน้ำมวยเลือกจิตพอตังจูนตลาดกาบานหล่อคือพิกี้บังการสำเนยเตรียมจะจุดดักบังการบังการนั้นตรมตรีต่อตามหลักขั้นในฉบับตูเตยมีในท่าจะบูสมเนยได้เยี่ยมประเภทหลักขั้นหรือเกิดกระแสหยดจังการบังการสมเนยบางคนนั้นก็ถือมีตามเตะที่ฉบับได้โยงตามกกาคือกระแสหยดนั้นได้สร้างกระไรเป็นเจ้าแบบก้อนจมูกหรือเกิดกระแสหยดนั้นหรือก็อนาคตคุณถึงกัดหรือก็สกิลสำหรับยุทธาบาลเซนเซนแบบก้อนจมูกนั้นเกิดยาตาพูดได้มีการตัวสกอร์เปียอนาคตซาเทนนะหลังหลักขั้นตัดจุดหลักก้าจังมีในท่าในไปได้พิกี้บางการสมเนยใบเรียบจอมหรือก็ตกเฉพาะตั้งมันจะไอ้มวยจังการเรียบจอมสมเนยมวยมุ้ยไทยปัญญาไทยนังไตรมิสตังได้ไอ้ตรมไตรแต่ตามคลำซาฉบับจังไม่ทันไปได้ยังนักพอตั้งที่สมเนยบอกยังจังเต้ทบวยตลาดการหนึ่งยี่ส่วนการเป็นนักมันจะทำเฉพาะตั้งนำไปความโตและการเลือกล้างบอกยังจังเดียบมองจมูกในสมเนยคือยมินขังเลยปนังยังโจดอลภายในพอตั้งประตอบติดคือแต่ปอนจมูกนั้นสกายพิบสกายพิบคือจะการประกาศระบอกบกโกลมันเนี่ยดังได้ตัวหรือได้ไปยาวอัมพีอังไฮนามุยตามในนี้มีสระไซมันเนี่ยบางตอนสกายพิบหรือประกาศปีเอาไว้เด็กดวนบางดังเตยตลาดกลางจมพัวสระไซจะตูเตยจนอย่างไรนะเด็กบางดังอัมพีอังไฮคืออาช่วยจะสระไซบางปัญญาไม่การในมือจมดวนในช่องเรื่องก็ได้คือบอกโกลคลาผมอาช่วยจะสระไซบางหลายแต่บอกโกลผมอาช่วยจะสระไซบางหลายวิดูจีปัดปนหรือก็โกงหรือก็เงียบบอกกวาดหรือก็บอกกระลึกหรือก็เนี่ยสนาจมือกวาดไปนั่งเกียร์อาโยกัดจะสะใจบางที่โดยสารแต่เกียร์คลาสสะใจนั้นหลงเอียงแต่เลยก็ถูกเกาะเบาะใส่ตัวปีอังคารในกาเปิดผลท้ายบนเส้นบ่ายมันอาจจะสะใจคือตลาดก้าอาโยจมลายสารพิษบอกจนแต่งนู่
ตัวจีพอร์ตมินสำหรับคอนโทรลบันทายจึงมีทางทุบใบกวาดมันอาจจะจะใส่บ้านปนท้ายเอาไว้เด็กกวาดเราจูนตลาดการตลาดการในแต่ตัวโย่ดำใบโย่จีพอร์ตมินเป็นมาทางเดียดจึงมาเส้นจีกวาดโย่ทางซับแฮปพาวให้จุ่มไลน์บักกวาดในแบบฟอนจุ่มมือนึงสะใส่ได้มันเป็นจะสะใส่นั่นถึงจะจนตัวเตยนั่นจังตลาดการอันโจจีคอนโทรลของการบูทันการสำหรับสกัดใดในปนท้ายเกมมันอาจจับตัวกวาดจะสะใส่เดี๋ยวนี้การโยบกโกลนามุจิสะไซดำใบเราสเกย์พิบคือสำคัญนะดำใบอัตราการอาชีพจะเตลสเกย์พิบหรือว่าจนหมดบางจังแบบปอนจมวยหนึ่งสะไซดูก่อนสเกย์พิบคือยมเนียนปนังจังยมโจดอแบบปอนจมวยหนึ่งสจ่าเทียได้สจ่าเทียคือจิการซานอมอดให้สจ่าเทียมีปีอยู่เพชรคือสจ่าเทียเดือดจุบับนั่งสจ่าเทียเดือดใจกรำสจ่าเทียเดือดจุบับมีในท่าจุบับมันกำนัดปมจุบับหรือกำนัดเอาอัตราการทุกการซานอมอดมาสจ่าที่เดือดใจกร้อมมีในท่าใจกร้อมเธอการซ้อมหนึ่งมัดโดยครูนไอ้กับบรรทายบัตรเส้นยืนมีพองตังพุ่ยตัวอย่างสจ่าที่เดือดใจกร้อมคือพิกี้เนื้อแต่อาจเลือดไหลมาบานจุดผู้สจ่าที่นี่คือยังเคยมีปลาในคลองเรื่องได้รอดเวดีจีจันทร์จิตกรรมอยู่มือสจ่าที่นี่คือการซ้อมหนึ่งมัดโดยที่บัตรเส้นจีจุดแบบดามดอสเซนออยตลาดการซ้อมหนึ่งมัดหลายแนวโมจังคือตลาดการอาศัยการซ้อมหนึ่งมัดเตยบรรทายบัตรเส้นจีอเมริกากำหนดแบบปอนจมูกในสจ่าที่นึงเตยเดือดซาแต่การดับพองตังก่อนมีในก่อนมีในโดยจะยมเมื่อแค่หนึ่งมวยจะได้ก็คือเดี๋ยวซาแต่มีการซ้อมไฮพอลในมวยดูก่อนมีแต่โนนในมวยจุดใบจุดมีพอตายน้อยก็ตลาดการซ้อมในมอท้าเชื่อตัวเลยการเล่นไล่ในวันเพียกี้มาคางเตียดแต่สจ่าเทียนนี่คือจุดตัวเกี่ยวกับปลาในโนนได้ดอกเป็นดีจุดในโนนได้โปรโมทอนดีกับรอนปลานะคือเราเกมมันอัดปลาบางที่เดี๋ยวซาแต่เรื่องได้โปรโมทอนคืออัดจะเลยพอตังบางหลวงบางเส้นจีมีมีเดี๋ยวสงสัยแต่บางจีพอมย้อยจะบอกจนกระจายจังเป็นพอนจมูกสจ่าเทียนนี่ก็ยังมีเป็นนั้นในเบอร์เซนต์เยอะเนี่ยชิบะพิโกเนี่ยจมูกนี้ต้องการดอสไลเวียจึงยังถือชิบะแบบพอนจมูกสจ่าเทียนจมูกมุ้ยหรือก็ประเภทในพอตังจมูกมุ้ยจึงยังโชว์ดอประเภทในพอตังมุ้ยที่คือจมลายสารพิบจมลายสารพิบคือจิเกะระยะได้พิกีหน้ามันเนี่ยตัวตัวสกอร์ในจิกได้ได้เนี่ยมาค้างดังเจ้าประกันคล้วนหนุ่มท้าเชื่อสิกได้ตรังตรังจมลายสารพิบมีปีต่อมร้องคือจมลายสารพิบทั้งตลาดการนั่นจมลายสารพิบคล้ายตลาดการจึงมีในท่าดามเจ้าดังจงจำลายก็ดังคอปีกามันอันวัดกระตับกิจนามวยแล้วไปได้โจดอตลาดกาดูก่อนในครั้งกราวตลาดกานั้นคอนั่งก้อนบ้านตัวสกอทาโอเคก้อนปัจเจียมันบ้านอันวัดกระตับกิจเหม็นจังเมียทากาตัวสกอทาเมียนกิจสัญญามันบ้านอันวัดกระตับกิจนั้นคือจีจำลายสารพิบดามใบจีพอกตั้งมวยทุนใจกรามได้แต่แต่บัดนู้นในประมาณตอนเบ่งจำลายสารพิบระบอกจนเตยเจ้าดูก่อนจนจับเจ้านั้นคือเกตเตอร์จะจ้างนายเหมือนเต้นเหมือนเมนรอแต่การสารพิษถอดตัวกัดเพลียมเพลียมเตะนั่งตามเกตที่ประมาณตอนดินนี้จำลายสารพิษเตอร์ซีจงบักขณีเตอร์หนึ่งด้านกับนายในพอตางหรืออังไข่เตอร์ตลาการอาจจะตัวโยบานซึ่งมันต้องไปยังบ้านเหมือนชอบจำลายสารพิษยังโจดาแปะปอนจุบไว้หนึ่งสมบัติสมบัติก็จริงมันโชว์บ้านในพอตางมวยแต่ได้ยังเคยปีอัตโปลหรือบอสซัสนามาเลยจุบังจำพวกเปลี่ยนได้เตอร์สมบัติคือเตอร์โยตามดัตติซัสนาหรือบอสเนสสมบัติสมบัติมีปีอยู่เพนสปอตได้ดำเนินโดยฉบับหนึ่งสปอตได้พิกี้มาค้างดำเนินโดยพิกี้มาค้างที่สปอตจำพวกการสปอตได้ดำเนินโดยฉบับมีในถ่าบางฉบับดำเนินโดยพิกี้สปอตมุนปอดจำหลายหรือมีมูลค่าหน้ามุ้ยคือจนนุ่งเตรียมสปอตตามเต็มที่โดยจะสะใส่จะได้มุนไปได้กอดจับได้มาช่วยจะสะใส่ปอดจำหลายมาถลากาจังกินงอกติดสปอตตามคำสั่งในกรมเต็มที่ประมาณตอนยังเตยจำได้สมบัติได้พิกี้มาค้างดำเนินโดยพิกี้มาค้างที่สปอตคือพิกี้นุ่งไอสปอตกับบ้านหรือมันสปอตกับบ้านจังเบอร์เซนจีมีการสปอตด้วยหรือก็เหมือนสปอตนั้นพิกี้นั้นอาจเป็นจูนเธอพิกี้มีคางเทียดเล่นแบบดองมีการสปอตหรือก็เหมือนสปอตหรือนี่จะพูดเลยแต่พอในการสปอตมีปีจ้างคือตีมุ้ยบอสสปอตคลุนหนึ่งชั้นกันใดตีปีบาร์เหมือนสปอตคลุนหนึ่งชั้นกันใดจังพอตังในจีเลียขณะในการสปอตคือยังเคยมีปีถมรองแบบนั้นได้จะตัวเต้คือกลุ่มรอเคยมีการอันวัดนะแต่ป้อนจูบในสมบัติได้ซาตาธนาคารโยเคนทาพิกี้ดับไปแต่การจ้องชั้นกันก็เห็นสปอตแต่งแบบปีนคนไทยนู้นแต่เมียนแต่พอนจมูกในสมบัติในพองได้ได้ในครองสลากการกับปูเกตายจะเลือกล้างคือพิกี้มาค้างอาสมบัติมาค้างที่อันเหมือนสมบัติฉันเป็นเส้นเชือกพิกี้มาค้างได้เหมือนสมบัตินั้นเมียทากดอันเมียพอตังแบบเจ็ดฉันพิกี้ได้สมบัตินั้นคือกดเมียพอตังแบบเจ็ดได้ชีพพอตังแหลกหน้าสมบัติในเมียทาเก็บที่ยังสี่จมไรคือยังศึกษาขยันแบบนั้นฉันไม่ต้องไปยังจับแต่พอนเหมือนสมบัติด้วยยังโจดาแต่พอนจมูกในการเป็นนักซ้ำแต่ได้นั่นก็สาวใจการปฏิบัติสัมผัสนั่นก็สาวไปใช้คือจะการสำเร็จระบบตลาดการต้องการปฏิบัติพอต่างโดยเนี่ยจำเรียนปราบปรามในปัจจัยกิจเตอร์ระบบครูดำใบโรคหัดนั่งปัจจัยจูนตลาดการปฏิบัติในจำเรียนอันเป็นชีวัดกรูเป็ดในจำเรียนกันเนี่ยนี้เชียงมีเชียงล้านจีนัง
จังเมทานในไปแดดอมเจตีตลาดกาดซาตาการเลิกพักตั้งดูเกี่ยวกับจัดแบบปิดกินคือมีแหล่งน้ำปัจจัยที่กำลังเปิดวิจารชื่อดูก็การลุยผลลัพธ์หรือมีเช็ดดาวดูก็เนี่ยจุ่มดีในเทือกการผลลัพธ์เมทานปิดกินนั่งบันผลลัพธ์แบบพอนจมูกระบายกายเนี่ยในจังเมทานตลาดกาเธอโรนจุ่มดีมุ้ยนำไปปิดจัดแบบพอนจมูกนั้นจุ่มดีสำคัญในบทลำบากหนึ่งดูก็ในการปิดจัดปีอังคารหนึ่งจังเราไปแดดโรนจุ่มดีจังเนี่ยจุ่มดีหนึ่งจังระบายกายจุนตลาดการเป็นได้เมื่อแหลกนะตรีคณีหรือก็คอกคณีจะพวกการเล็ดล้างระหว่างพิกีจังแบบปอนจมวยในการเป็นอัตสัมประเด็นในกระสอบใช้คือมีแหลกนะแบบนั้นจังยังโจดจมเป็นมือเทียบแบบปอนจมวยนั้นการบังคับพัฒนาจุนตลาดการจะพวกการบังคับพัฒนาจุนตลาดการนั้นคือยิ่งสำหรับแต่เลยจมเป็นทีมมวยได้พิมอัลตูยกบ้านหรือจการได้พัฒนาได้พิกียิ่งแบบปอนจมวยในจมเป็นทีมมวยในพิมอัลตูยกบ้านคือประปอนพัฒนาในการได้บังคับจมพวกประปอนในการพัฒนามีปีแบบเพชรคือประปอนพอตั้งในชาแนลโก้หนึ่งประปอนพอตั้งได้สไลประปอนพอตั้งในชาแนลโก้คือจะการบังคับพอตั้งเหมือนจะปีอังคารนามุยไตรทัวร์ล่างตามมาโชบายได้มินชบักกำหนดจำในประปอนพอตั้งได้สไลคือกลุ่มมาโชบายในพอตั้งไตรบ้านอันใหญ่ใหญ่ปลาได้สไลจึงประปอนจมูกหนึ่งประปอนพอตั้งนี่คือสำคัญนักของการดักพอตั้งจุนตลาดการได้เพื่อกี้ไตรทัวร์ให้หนึ่งตลาดการเติมเงินประต่อมาที่ประปอนจมูกหนึ่งเพียบมีอัตราโยบายในพอตั้งก็มีจำนวนมุ้ยได้สำคัญคือประปอนจมูกหนึ่งพอตั้งได้เชี่ยแหลกนักหรือคัดกระเจยยศได้พอตั้งชีลิกกระเจยยศอาจมีจำนวนประเภทสไลด์ตามบิบิดจุดพวกการดักพอตั้งชีลิกกระเจยยศคือเตรียมอันวัดตามประปอนพอตั้งในชานโกลได้การดักพอตั้งได้เตรียมดักตามในเตวิธีนั่งพินัดแต่เลยคลำสารนั่งตำรงในลิกคัดเติร์ตลาก้าอาจตัวโยบายมวยวิทย์ตลาก้าเนื่องแต่มีสัตว์โครงการปราบปรามโชว์บาร์เซนเซนดำใบเหมือนจะในลิขิตกิจยุทธ์นู่นแต่ลิขิตกิจยุทธ์นี้คือยุบบานมหันต์ขันเลยได้คือมีใบเพจจะอยากทำโพสต์จะอายกิจชนหรือก็ลิขิตเซมเซนที่ได้เป็นดำรงกันเนี่ยในหรือก็ระบายกาหรือก็กำหนดให้จีนันจังเป็นก็เป็นยังมันจับแบบปอนจมวยในการดับพอตังจะลิขิตกิจยุทธ์ยังโจดอมจมดึงมือเทียบแบบปอนจมวยในการดับพอตังจีบปฏิกากิจยุทธ์ปฏิกากิจยุทธ์คือจีการการล้างเนื้อปฏิกาไว้มวยมันอาจกรงตกจมวนมันเลยจมพวกการดับพอตังจีบปฏิกิริยาเกิดยศคืออนุวัตตามปอนพังตั้งได้เสร็จเสร็จมันไม่มีในท่าไม่จะมากรุกรงเลยหรือก็เชื่อแต่ดักตามจิตนุตีจมพวกการดักพอตั้งได้ไม่เละขณะจีบปฏิกิริยาเกิดยศคือเตยอนุวัตตามเตะที่ฉบับหนึ่งเบี้ยเสร็จพิบพงการปราบปรามโชว์ใบฉีดฉานจังแต่ปอนจมวยในการดักพอตั้งโดยมันบางแห่งปีขันเลยจังจีโกก้าคือคัดมวยในปฏิกิริยาเกิดยศได้ดูก็อังฮัดดูก็สกามเพียบไอ้มวยได้เชิญปฏิกาจะมีการยันดาพอตั้งดับใบปัจจัยนั่นคือสไลด์แต่ปอนจมูกหนึ่งปฏิกาแต่ยศจึงมาตอบไปยังจับปฏิกาแต่ยศท้ายยังโจดับจมเป็นมือเทียบคือการตัวโยแล้วการตัวโยพอตั้งนี่คือเก็บผลตัดเลือกคลำซ่าในพอตั้งคือก่อพอตั้งตรำตรอยอดด้วยการอาจจะตัวโยบางอัดตามเตะที่ในการพอตั้งหนึ่งจังการตัวโยพอตั้งในขนมชุบมาคือก่อนในขนมชุบในดามเจ็ดในยามันเบอร์นี่คือมันตัวบางกับน็อตเจ็ดเลียนามวยลายปันท้ายบางยังเมื่อตามเตะทีประมาณต้อนคือการตัวเยอะคือตาโกก้าตัวยุดได้สไลบานนำไปเลือกกำปูในการถวัดบับนำพีประตัวเยอะระบบปีกีนมวยหนึ่งมวยบางด้านในครั้งนี้คือยมส้มบางฮันจะต้องจมวยและขั้นสำคัญปีคือแบบปอนจมวยหนึ่งโกก้าสุดจะได้เพียบในพอตั้งให้หนึ่งโกก้าสุดได้คลายโน้ระบบมันดุในไปแบบปีกีก็มีพอตั้งเหมือนเจ็บละจุนตลาการจังส่วนถ้าพอตั้งระบบก้อนนั้นบานมออย่างดึงมาเด็กมีการกำเรียงของไฮเกเต้มีการเกี่ยวส่วนกัดเกตเต้มีการรวมเป็นสกเกตเต้ต้องการโยด้วยเจ้าอุติหอพอตั้งในกอดตุลุยปิดยาเกย์เมาฉันพอตั้งในกอดลุยปิดยาเกย์เมานั้นคือจากแต่บ้านจับตกท้าพอตั้งนั้นมันสุดจนระดับเพียบในพอตั้งบ้านใดหรือก่อวิบุญเพียงสิ่งใดใช้โนบอมมนุษย์ได้ตุลุยบอกเกย์หรือก่อไอเซมเซตุบไปวิจัยพอตั้งกระดับฉันจอยกระดับอันมันตัวยกพอตั้งมาแบบทั่วเอาไอพิคีมาค้างเวียดจุ่มหนึ่งต้องการตัวบ้านวิบเตะซองไซในพอตั้งหนึ่งจุดหนึ่งหรือก่อการเจ้าหนึ่งจุดรอการบังการรอการริมช่องรอการตัวบ้านคือตระเวนกรุบตะเลยกอการสุจริตเพียบฮันนิสเดย์ไซเนอร์บอมดุมันเม้นบ้านพอกตั้งเดียการวีดอมด้วยกอกำเรียงกับไฮด้วยกอเอ็มเซนเซนเลยดูนี่การตัวยพอกตั้งจากจุดตลาดก้าคือสำคัญนะแบบปอนจมูกหนึ่งจมเลี้ยงด้วยกอเนี่ยเดี๋ยวจะดังของการสไลด์เดอร์พอกตั้งจากจุดตลาดก้าตามเดี๋ยวเตะทีบอกตลาดก้าบางมันโดยเชนเต้บอกเส้นจะเข้าจมูกน้ำมวยน้ำมวยเกดิ่งโมกับเพียบพอกตั้งน้องอ้อยกาดับตบบอยเยอะถึงบางดอกเจ้าพอตังตัวใบสำคัญปัญหาได้เป็นในตลาดกาโยธาวิเคราะห์ให้จึงเมื่อทางพอตังถึงบางดอกเจ้าวิธีจิกาปอดมีนเดิมจึงเป็นส่วนหนึ่งบางพอกนางสำคัญนามวยในโครงการดับตบจึงการสบายใจบนตลาดกาคือเก็บดาวแต่เลยพอตังจึงเป็นส่วนหนึ่งพอตังจึงเยื่อการสบายใจบางก้อนคือมีแหล่งดับติดตามจะได้ในการเล็กล้างกับบอกเพื่อกี่ดูก่อนพอตังนี่จะได้
chẳng đẹp bọn chúng mới đừng phát tán cứ dầm khăn đừng nhông bàn mà khăn khăn lời chẳng cứ đã đọc nghĩa thử dô dầm khăn một phút cứ đẹp bọn chúng mới đừng bẩn tốp này phát tán và tao mới tiếp thì nên các đã phát tán mình đài bẩn tốp này phát tán cứ dầm đài tờ lời bẩn tốp bọc kỹ được gọi trái cọng đài các đã phát tán cứ dầm đài tờ lời vang dô bị chúng mới đi phát tán hay nên được biết này các đã phát tán nên bây giờ phát tán là dân đạo nâng thời ban là cá từ tua vô hay nên vô khen đạt tâm tới ta mà với để dân mang lực lần này dân chỉ trong đó dùng xung của bà con dùng xung của chủ nghiệp liền.